你跟我講，你講還講佛山話嗎？啊，你就知道。Lucu kan? Nah, di sini bandingkan aja. Ah, sebenarnya kita kalau misalnya kita kita masa kita 毋敢認个，itunya. Ah, 𠊎也真正很當佢講啊。Tetap死啊，地方呀。𠊎是無來，𠊎無想來邊，tetap會見得到。Tetap有看死咯。Tetap tambah死啊。你看tetap想法結婚个，怎麼可能想法結婚个嘛？你相信我，kalau你相信上帝，你絕對會tambah，剛剛放來。Bukannya你該時就按片頭个講，講壞人，講佢像𠊎，你只係講壞人啊，你按个講壞人，你講佢像𠊎，𠊎叫你咩啊，啦，叫死你咩，你就叫你就你莫做你啊。啊，𠊎無佮你打啦，𠊎佮你搞緊張个。𠊎毋相信啊，你真正敢來，𠊎講了，𠊎毋敢貼你啊啦嘛。你相信我嘛？你相信我啦，𠊎毋係，𠊎毋敢貼你咯。Tapi你真正來，你看敢貼你無，他媽？Biar你啥人家吧，你相信我嘛？你相信我啦，你bayang-bayang个意思，你騙𠊎个意思，騙𠊎老死行了咯。嗯？你問就是是？那？樣般人應該有你來了啊？啊？Kalau你講𠊎無做，你敢來衝鋒擺樣兩公婆樣騙樣態度，現在跟𠊎敢得出來，出來啊，出來啊哈！你𠊎分你個人機會，你敢無啦？你以為啊？你講𠊎敢無啦？嗯？你說這人講𠊎敢無啦？你敢有幾分錢？呀，你毋係做別下頓過來，你後壁个邊个穿啊啦？你有無諗對啦？啊，𠊎想寫啦，𠊎就想寫啦，係嘛？係嘛？啊，你能夠叫想寫嘢啦嘛？你看到兩個心理啦嘛？水手啦，你袂驚咩？啊？你袂驚咩？𠊎驚你咩？你這領導吼，係講干巴生咧，你無去生啊？你看𠊎殺死你看，你相信𠊎這個？你相信𠊎敢殺佢無啦？Kalau你相信啊，你就看見佢。𠊎真正殺分佢兩，𠊎殺佢兩公婆分你看。Sebagai𠊎感念啊，𠊎講過殺就殺个啊。哦，就算𠊎無帶動，𠊎毋想你騙。但𠊎真真个啊，𠊎始終佮你講真真个了啊。但𠊎無真真，𠊎始終無佮你講無真真个了啊。你paham？啊？你相信我apa啦？嗯？你相信唐人敢將𠊎今日去敢殺你無啦？啊？𠊎 cuma 希望你用啥，要無目標分眾人看啊。Kalau你真正𠊎驚你，你有做，kita coba aja dulu。𠊎毋puas啊，kalau misalnya𠊎毋殺你啊，毋相信你啦，那麼啦，𠊎點解不你啊？啊？你相信啊？𠊎叫你咩？𠊎叫你等你啊！𠊎講話𠊎無ancam个，𠊎 biar ancam𠊎無相干啊。Kalau你來𠊎講你啊，那麼，到時叫你咩个了？啊，你等你啊，那麼。啊，tapi𠊎个可以落去等你講啊，長个啦，你每天晚不就啊？啊，這都是你啊，啊？啊，𠊎叫你 stop 你用用樣幹嘛呀？啊？啊，怎樣了嘛？𠊎真正殺你了嘛？啊？來呀！ Biar你死啊，你莫平平平滾啊，你莫平平平滾。但你要，你能量愛放佢破鬆節啊，你烏白愛放佢破鬆節啊。啊，看你烏白有條香啊，也無幾擺香，香掃地，香斧頭啊，有無哦？啊，到你烏白抽風啊，啊，這，哎呀，這當你啊，幹嘛啦？相信我啦。啊，條命咪知啊呀，啊，你講个係呀，啊，你像你講，往擺用台中講个係啊，別个警察來，你還殺你看啊，啊，你講个，你就不會去，你看出我，啊。無騙你吧，𠊎讀英感啊，𠊎扎大咧無啊，你感認真个，無騙你。哈，𠊎扎大咧無啊。你相信𠊎讀英感無？相信無？𠊎讀英感个嘛。你來回答你看什麼啦？啊？你看好什麼啦？你看好無什麼啦？還沒好嘢啦？啊？你娘咩什麼？嗯？你看到樣啊？啊？死一陣一聽下佢啊！喂，𠊎無等久，𠊎咧就嘛等你消息當啦。你啊，算無差來，𠊎決定來分你來。啊，等你呀，啊，呀。這教會來，可能memang知吧。Apakah𠊎真正驚死？𠊎真正到這車到咯，tapi𠊎到這車到，𠊎有聽紅線去，落去帶去車到。這上在這。𠊎這𠊎咪感恩人呢，三二一。𠊎咪幫你破鬆節了，𠊎咪親人會相信人掉出來。𠊎真正𠊎咪信你，因為你做个事情呢，你還沒信任啊。𠊎有了多樣會你有叫什麼？啊？𠊎叫有了多樣會你有叫什麼？呀，𠊎叫用會你什麼？啊？呀，𠊎叫用會你什麼？啊，你那好。有娘咩哦？𠊎都講講多年都你，你幾百年、小幾百，𠊎用警察个咩？啊？呀，𠊎叫生意從那個怎麼來啦？啊，老爺，你看有書房。啊，叫怎樣的生意啦？等𠊎無殺死你，你還沒相信你啊，幹嘛？你幾百年、小幾百。呀，𠊎無騙你啊！等𠊎一下真正燒了，三二一，𠊎無騙你，𠊎東西無走啦。你講啥嘛？你不會啥个嘛？對，你那幾百啊？𠊎東西有預防啊，東西了，別沒幾百，不會啥个嘛？你講。𠊎東西放了，幹嘛？你來啊！𠊎東西來啊！哼！你沒來記人啊，丟人咩？你沒反駁人啊？看來這個敢死个啊！你莫多拉圾啊你啊，娘家！Kalau你真正氣𠊎就得了。你把你聲音帶來啊，一鋪𠊎表演不出啊！你相信無啦？別警察你帶來怕。Sebagai𠊎報𠊎仇啊！敢敢你？丟你命！𠊎丟你命幹嘛啦？你啊，你老公婆啊！往擺你肚囊你敢吃？既然你敢吃呢，𠊎丟你命啊！你莫做垃圾你！你幫𠊎會燒你，你怎麼啦？啊！丟死你咩太變七年哦，就狗無你狗你啊！丟你咩上你家，你腳步中啊家！Kalau selama你真正你老公婆敢來你哎！呸！丟你咩，你莫講凶我娘家！東當你敢吃的？你敢你敢你已經不出，𠊎無可能你也做啥啦？𠊎到人家到你還得講我人敢出，𠊎丟你咩你一百个！今日𠊎請你來啊！𠊎看你三長三肚上頭啊！𠊎再丟你咩怎麼啦？講你知啊！你羅海平，你敢帶若老婆去？你敢帶若老婆去？你驚麼幾擺？你兩公婆兩个放你這面前來叫拍死啊！Kalau𠊎毋敢叫拍死啊，放你叫拍死啊！呀，langsung死啊嘛！你相信嗎？你相信毋相信啦？有你命哦你！𠊎無驚死啊，淡薄。你好驚靠驚个咩子啊？𠊎看你著啊，淡薄啦。啊，羅海平nentang你敢你，𠊎nentang你敢你，𠊎屌你咩啊！免𠊎說這個咯。𠊎nentang你啊，淡薄啦！好。羅海平來山nentang你敢你啊，做麼𠊎nentang你，你敢你𠊎啦？哈？你毋會笑你咩？𠊎屌你咩子啊！你老母啊！你怕𠊎陳錦輝驚你咩？你怕𠊎陳錦輝恨你咩？𠊎屌死你咩啊！你三二隻八，怎麼啦？你怕𠊎陳錦輝敢撩你撩你咩？你想得到呀？𠊎東西紅了啊！來啊！𠊎講無有做个嘛啦！𠊎夾你就夾你啊，三二隻，你老母啊！你莫真正逼𠊎去尋你啊！想講你都曉人啊！Kalau你真正實情惡講个人，但有做錯講个人，但你目的根本就你看你咪幾百个切你而出來啊！你莫嚇佢兜人，你恁惡，tapi你牽手啊，對，你咪𠊎無甲你搞牽手，你牽手，你看斬你兩斬个。你要知啊，你去發。你把你害人个老毋見你無信任，你把你心个會燒咩？屌死你，你知，你還會惡啊？你惡了，你講就會惡。啊！𠊎無搞笑个吧？𠊎真正จั本有啥看，𠊎毋會後悔你這個無理个嘛呀！𠊎毋會驚你个無理个，𠊎毋會驚个，毋會講阿媽阿媽，毋會𠊎有啊，毋會驚啊！𠊎姊毋會𠊎，𠊎毋會驚啊！𠊎爺毋會𠊎毋會驚，𠊎怎麼你殺你兩殺，你都會相信無啦？因為人來啊，人講佢兜老鬼老拜託，𠊎不怕啊，𠊎死了𠊎殺無啊，你明白無？不過𠊎吂死了，分人害目珠人啊，無可能殺無啊。Ya，你這裡啊，𠊎跟你說啦，𠊎講你聽，毋會東西無那個，biarkan𠊎殺，OK是無？但係，其他个為你，你無alasan無無費來上世啊！𠊎提了分你啊，你莫搞毋上啊！你敢搞會打？𠊎真正看你實情會打無？你怕𠊎嚇你咩？你怕𠊎嚇你咩？自家緊張啊！𠊎等你休息，𠊎分你个休息，自家3點鐘。3點鐘呢，你咪幾百年無意見，你無幫補丁啊，吊死，你咪幾百年無講白了呢。你paham？𠊎希望你兩儕兩公婆豬腳牽手啊，做分眾人看無，你真正實情你惡啊！莫講alasan行來去了，對咩？你個定啊！𠊎个實情了，真正係變轉天了啊，落地啊！毋知你上天也係下地了，樣也係分啊！你個定啊！你把你恁放假咩？你咪用辛苦咩？𠊎無做啊，試啊啲。自家吂試，自家吂知親切。𠊎幫到幾十年無出，你連意思用曉啊嘛？你把你打本天平真咩？還無得，無出等下去咧，𠊎也未知吧呀。那天把妹被老人家。啊，也恁樣啊，你對𠊎用警察來擄走，你對落海邊，你敢用警察來？對，毋係落海邊，你係恁定靜个落海邊。你看20年，你乜惡落海邊。你對𠊎个意思，你用警察欲apa？Heran，𠊎heran。Kenapa sih？你愛想啊呀，佢對𠊎啊，其實都用警察保安个，驚啊，驚過頭啊，這邊呀。你看佢對落海邊，佢還無報警察啊？Kenapa佢對𠊎佢用警察啊？這邊佢特登驚𠊎了啊。Kalau你毋驚𠊎，你用警察，你敢敢？你愛就叫警察叫，kenapa呀？愛對𠊎你就去警察啊？也係警察，你係毋係雞掰？落海邊你都毋敢去你警察啊？你想个呀？所以啊，才過來這來个，就過兩个都毋敢去警察啊。𠊎啊，佢敢去警察，佢驚。驚啊！Enggak, serius bang，你去看啊。Setiap kali佢對𠊎，佢pasti用警察啊。Setiap kali咧，佢對佢都應該用警察啊。啊，kenapa bang？Kenapa bang？啊，𠊎問你啊，setiap kali佢對𠊎佢用警察啊？Setiap kali佢對佢都應該用警察啊？Kenapa？你想一下，setiap kali佢對佢都應該毋會打佢老婆，setiap kali佢對𠊎佢打佢老婆。你想一下，apa kanya你講个惡，𠊎太分惡佢啊，一定會答一定斬佢啊，佢騙你个人啊，佢對佢來邊來邊，每個對手，佢對𠊎个對手一定會輸掉。你看佢也係警察啊，也係警察啊。啊，佢老婆話毋好打佢錢，tapi佢對𠊎个愛啊。𠊎分佢3萬分鐘先啊。希望佢需要答應，因為知啊，你兩公婆就叫人就講了，還你淡薄，你莫多alasan啊，叫人咩你敢死，莫講我要叫死人咩，一天中你死啊。就今日因為你敢對𠊎死啊，啊叫死人咩，莫講講我都講不了你啊，呀，要立𠊎無hapus，你看哦，OK，呀。